안녕하세요. 여러분의 여행을 디자인해드리는 여행 카운셀러입니다. 11월 26일 완벽한 가을바다를 만날 수 있는 강원도 삼척으로 떠날 준비 되셨나요? 오늘 삼척의 날씨는 그야말로 환상적입니다. 기온은 13도, 강수 확률 0%. 춥지도 덥지도 않아 야외 활동하기에 최적의 조건이죠. 하지만 바닷가라 바람은 조금 쌀쌀할 수 있어요. 그래서 옷차림은 레이어드가 핵심입니다. 얇은 니트 안에 긴 팔 셔츠를 겹쳐 입으시고 가벼운 경량 패딩이나 바람막이를 꼭 챙겨주세요. 여기에 체온을 지켜줄 모자와 얇은 장갑까지 준비하신다면 당신은 이미 여행 고수! 자, 준비가 끝났다면 이제 달려볼까요? 시원한 가을바람을 가르며 달리는 해양 레일바이크는 습도 55%의 상쾌함을 온몸으로 느끼게 해줄 거예요. 신나게 달린 후 한국의 나폴리라 불리는 장호황 바위섬 전망대에 올라 인생사진에 남기는 것도 잊지 마세요. 맑은 하늘과 푸른 바다, 11월의 삼척에서 잊지 못할 추억 만드시길 바랍니다. 즐거운 여행 되세요.